We went to UN. It was such an honor and made us. 야 남준아 이게 뭐야? 그러니까 Okay. Our fan, Ami. Ami, I love you. 오늘 뉴욕 느낌이 좋다 이게 뭐야? Today's Like today. I like today's 뉴욕 vibe 이렇게 하면 돼? I love today's 뉴욕 vibe. You feel so good. 언제 이야기하려고? 인터뷰 때. 내가 사진 다 찍어놨다고 뉴욕 그 비 오는 느낌이 와. 싸이월드 감성이구나. 알지 뭔지 알지 그 창문에 오늘. 그 창문에 그 빗방울 이렇게 흘려지는 아니, 아, 저도 메이크업 하면서 왔는데 되게 예쁘게 오더라고요. 진짜 감성 떤다 이러면서 전하고 막걸리 감성이 아니에요 여기는. 이런 날 밥 막걸리 먹어야 여기 돼. 비는 파전의 막걸리 감성이 아니야. 여기 비는 뭔가 와인의 스테이크 같은 그런 느낌. 그럼 평소도 먹잖아.